저는 김미정입니다. 올해로 62살이 되었죠. 30년 넘게 중학교에서 국어를 가르치다 은퇴한 지 이제 겨우 2년이 되었습니다. 새벽 3시 또 잠에서 깼습니다. 목이 타들어가는 것처럼 건조했죠. 옆을 돌아보니 남편 성호 씨가 거실 소파로 나간 흔적이 보였습니다. 베개만 덩그러니 남아있더군요. 제 콧골이 때문이었습니다. 처음엔 남편이 예민한 줄만 알았죠. 하지만 지난주 손주가 놀러 왔다가 한 말이 계속 귓가에 맴돕니다. 할머니 방에서 무서운 소리가 난다고, 괴물이 사는 것 같다고 울먹였거든요. 5살짜리 아이의 순수한 공포가 제 가슴을 찔렀습니다. 아침이 되면 항상 머리가 무거웠죠. 마치 밤새 벽돌을 이고 잔 것처럼 뒷목이 뻐근했습니다. 남편은 제가 힘들어하는 걸 보면서도 대수롭지 않게 넘겼죠. 여보, 나이 들면 다 그런 거야. 나도 허리 아프잖아. 성호 씨의 말에 저도 그런가 보다 했습니다. 하지만 요즘은 낮에도 졸음이 쏟아져서 견디기 힘들었죠. 어제는 시장에서 장을 보다가 잠시 멍해져서 계산대 앞에서 한참을 서 있었습니다. 직원이 3번이나 불러서야 정신을 차렸죠. 그날 밤 저는 녹음기를 켜놓고 잤습니다. 다음 날 아침 들어보니 정말 충격적이었죠. 기차가 지나가는 소리처럼 굉음이 이어지다가 갑자기 조용해집니다. 그리고 몇 초간의 정적. 다시 컥컥거리며 숨을 몰아쉬는 소리가 들렸죠. 숨이 멈췄다가 다시 시작되는 거였습니다. 저도 모르게 손이 떨렸습니다. 이게 정말 제 숨소리란 말입니까? 마치 누군가 제 목을 조르다가 놓아주기를 반복하는 것 같았죠. 남편에게 녹음을 들려주었습니다. 성호 씨도 놀란 표정이었지만 곧 애써 웃으며 말했죠. 피곤해서 그런 거야. 요즘 손주 보느라 힘들었잖아. 하지만 저는 알고 있었습니다. 이건 단순한 피로가 아니라는 것을, 제 몸이 보내는 어떤 신호라는 것을 말이죠. 거실로 나온 남편을 따라 나갔습니다. 성호 씨는 소파에 담요를 깔고 누워 있었죠. 미안해요. 쟤 때문에 잠을 못 자고. 괜찮아. 나도 거실이 더 편해. 거짓말이었습니다. 35년을 함께 살아온 사람의 표정은 속일 수 없었죠. 성호 씨의 눈 밑에는 다크서클이 짙게 내려앉아 있었습니다. 저는 부엌으로 가서 물을 한 잔 마셨습니다. 차가운 물이 목을 타고 내려가는데도 갈증은 사라지지 않았죠. 창밖을 보니 새벽동이 트고 있었습니다. 또 하루가 시작되는 거였죠. 하지만 이상했습니다. 잠을 자고 일어났는데도 전혀 쉰 것 같지 않았거든요. 오히려 밤새 마라톤을 뛴 것처럼 온몸이 무거웠습니다. 냉장고 문에 붙어 있는 가족 사진을 봤습니다. 딸 은주와 사위, 그리고 손주가 환하게 웃고 있었죠. 저도 그 사진 속에서는 웃고 있었습니다. 하지만 지금 거울에 비친 제 얼굴은 창백하고 지쳐 보였죠. 내가 왜 이렇게 되었을까? 스스로에게 물었지만 답은 없었습니다. 그저 나이 탓이려니 하고 넘기기엔 제 몸이 보내는 신호가 너무 절박했죠. 은퇴 후의 삶은 평화로웠습니다. 아침마다 성호 씨와 함께 뒷산에 올라 운동을 했죠. 작은 텃밭도 가꿨습니다. 상추며 고추며 제 손으로 키운 채소들이 무럭무럭 자라는 걸 보는 재미가 쏠쏠했습니다. 하지만 요즘은 달랐습니다. 텃밭에서 일하다가도 자꾸 졸음이 쏟아졌죠. 어제는 호미를 든 채로 잠들어 버려서 성호 씨가 깨워주었습니다. 여보, 괜찮아? 얼굴이 너무 창백한데. 아니에요. 그냥 햇볕이 따가워서. 거짓말이었습니다. 사실 저는 너무 피곤했죠. 아침에 일어나자마자 다시 눕고 싶을 정도로 온몸이 천근만근이었습니다. 그날 오후 마트에 장을 보러 갔습니다. 평소처럼 장바구니를 들고 매대를 돌아다녔죠. 그런데 이상한 일이 일어났습니다. 신호등 앞에 서 있었는데 언제 빨간불이 파란불로 바뀌었는지 모르겠더군요. 옆 사람들이 건너가는 걸 보고서야 정신을 차렸습니다.
발을 내디뎠는데 그 순간 경적 소리가 귀를 찢었죠. 아줌마, 정신 좀 차려요. 택시 기사님이 창문을 내리고 소리쳤습니다. 신호가 다시 빨간불로 바뀌어 있었던 겁니다. 저는 몇 초간 멍하니 서 있다가 파란불로 바뀐 걸 본 것이었죠. 아니, 그게 아니라 그냥 순간적으로 의식이 끊겼던 것 같습니다. 가슴이 쿵쿵 뛰었습니다. 만약 택시가 급정거를 하지 않았다면 생각만 해도 아찔했죠. 집에 돌아와서 소파에 털썩 주저앉았습니다. 장바구니를 내려놓는 것도 잊은 채 한참을 멍하니 앉아 있었죠. 저녁에 딸 은주가 왔습니다. 간호사인 은주는 병원 일이 끝나면 가끔 들러서 저희 부부 건강을 체크했죠. 엄마, 오늘도 피곤해 보이네. 잠은 잘 자? 그럭저럭. 은주가 제 얼굴을 자세히 들여다봤습니다. 간호사 특유의 날카로운 눈빛이었죠. 엄마, 혹시 콧골이 심하지 않아? 좀 그렇긴 한데 왜? 아빠가 요즘 거실에서 주무신다며? 성호 씨가 딸한테 얘기를 한 모양이었습니다. 은주가 제 목 주변을 만져봤습니다. 그리고는 심각한 표정을 지었죠. 엄마, 목 주변이 많이 부었네. 혹시 자다가 숨이 막히는 느낌 들어본 적 있어? 가끔 목이 마르긴 한데 그게 아니라 진짜로 숨을 못 쉬는 것 같은 느낌 말이야. 생각해보니 그랬습니다. 가끔 꿈속에서 물에 빠진 것 같은 느낌이 들어서 헐떡이며 깬 적이 있었죠. 그런데 그게 꿈이 아니라 현실이었을지도 모른다는 생각이 들었습니다. 엄마, 이거 수면무호흡증 증상 같은데? 은주의 말에 저는 웃어넘겼습니다. 에이, 무슨, 그냥 나이 들어서 코 고는 거지. 하지만 은주의 표정은 진지했습니다. 엄마, 수면무호흡증은 그냥 콧고리가 아니야. 자는 동안 숨이 멈추는 거라고. 심하면 심장이나 뇌에 큰 문제가 생길 수 있어. 그렇게 심각한 거야? 당연하지. 엄마가 낮에 자꾸 졸리고 집중력이 떨어지는 것도 다 그것 때문일 수 있어. 은주의 말을 듣고 나니 갑자기 무서워졌습니다. 지금까지 그냥 피로라고 생각했던 모든 증상들이 사실은 병의 신호였다니. 그날 밤 저는 잠들기가 무서웠습니다. 혹시 이대로 잠들었다가 다시 못 깨어나는 건 아닐까 하는 생각이 들었죠. 성호 씨가 제 손을 잡았습니다. 걱정 마. 내일 병원에 같이 가자. 당신도 힘든데. 우리가 누군데. 함께 늙어가기로 약속한 사이잖아. 성호 씨의 따뜻한 손이 제 불안을 조금은 가라앉혔습니다. 하지만 여전히 가슴 한 구석은 불안했죠. 이 평온해 보이는 일상 속에 금이 가고 있다는 걸 알았기 때문입니다. 창밖으로 보름달이 떴습니다. 예전 같으면 아름답다고 생각했을 텐데 오늘은 그 달빛마저도 차갑게 느껴졌죠. 제 인생의 가을날에 찾아온 이 불청객이 얼마나 무서운 존재인지 저는 아직 다 알지 못했습니다. 주말 저녁 오랜만에 온 가족이 모였습니다. 은주가 남편과 아이를 데리고 와서 같이 저녁을 먹기로 했죠. 제가 잡채를 만들고 성호 씨는 불고기를 굽고 은주는 김치찌개를 끓였습니다. 와, 엄마 잡채는 역시 최고야. 사위가 엄지를 치켜들었습니다. 5살 손주 지우도 잡채를 포크로 돌돌 말아먹으며 좋아했죠. 할머니, 이거 맛있어요. 가족들의 웃음소리로 집안이 가득 찼습니다. 이런 순간이 제일 행복했죠. 하지만 마음 한구석의 불안은 사라지지 않았습니다. 식사를 하다가 성호 씨가 갑자기 웃으며 말했습니다. 어제는 정말 집이 무너지는 줄 알았어. 내 엄마 코 고는 소리가 어찌나 크던지. 다들 웃었습니다. 사위도, 은주도, 지우까지도 깔깔거렸죠. 할머니가 코 골아요? 지우가 눈을 동그랗게 뜨고 물었습니다. 그럼 어제는 할아버지가 거실로 도망갔단다. 성호 씨가 과장된 몸짓으로 얘기하자 또 웃음이 터졌습니다. 하지만 저는 웃을 수가 없었습니다. 가족들이 웃고 있는 그 순간 갑자기 목이 조여오는 느낌이 들었거든요. 컥컥 기침이 나왔습니다.
엄마, 괜찮아? 은주가 재빨리 물을 따라줬습니다. 찬물을 마셨는데도 목의 이물감은 사라지지 않았죠. 괜찮아. 그냥 잠깐 살에 들었나 봐. 제가 손사래를 치자 다들 다시 식사를 계속했습니다. 하지만 은주만은 계속 저를 걱정스러운 눈빛으로 바라봤죠. 식사가 끝나고 차를 마시며 담소를 나누는 시간이었습니다. 지우가 제 무릎에 앉아 그림책을 보여달라고 했죠. 할머니, 이거 읽어주세요. 평소 같으면 신나게 읽어줬을 텐데 오늘은 이상했습니다. 몇 줄 읽지도 않았는데 눈꺼풀이 무거워졌죠. 옛날 옛적에 토끼가 제 목소리가 점점 작아졌습니다. 그리고 어느 순간 의식이 흐려졌죠. 할머니, 할머니, 지우의 목소리에 퍼뜩 정신을 차렸습니다. 제가 책을 든 채로 졸고 있었던 겁니다. 가족들이 모두 저를 보고 있었죠. 엄마, 정말 병원 가봐야 해. 은주의 목소리가 단호했습니다. 괜찮아. 그냥 좀 피곤해서. 피곤한 정도가 아니야. 엄마 지금 앉아서 자고 있었다고. 성호 씨도 심각한 표정이었습니다. 평소엔 건강검진 같은 거 필요 없다고 큰 소리 치던 사람이었는데 말이죠. 내일 당장 병원 가자. 아빠도 그렇게 생각해? 은주가 물었습니다. 응, 나도 요즘 엄마가 걱정돼. 밤에 숨소리가 가끔 멈출 때가 있어. 성호 씨의 말에 모두가 조용해졌습니다. 웃음이 가득했던 식탁이 순식간에 무거운 침묵에 잠겼죠. 숨이 멈춘다고요? 사위가 놀란 목소리로 물었습니다. 한 10초? 길게는 20초까지도 멈춰 있다가 갑자기 컥 하고 다시 숨을 쉬어. 성호 씨의 설명을 듣고 있자니 제 자신이 무서워졌습니다. 자는 동안 제가 그렇게 위험한 상태였다니. 은주가 제 손을 꼭 잡았습니다. 엄마, 이건 정말 심각한 거야. 수면무호흡증은 치료하지 않으면 큰일 날 수 있어. 그렇게까지 심각한 거니? 당연하지. 자는 동안 계속 산소가 부족하면 심장이랑 뇌가 손상될 수 있다고. 저는 가족들의 걱정스러운 얼굴을 둘러봤습니다. 지우까지도 불안한 표정으로 저를 보고 있었죠. 그 순간 깨달았습니다. 이건 더 이상 제 개인의 문제가 아니라는 것을, 제가 아프면 이 모든 사람들이 슬퍼할 거라는 것을. 알았어. 내일 병원에 갈게. 제 말에 다들 안도의 한숨을 쉬었습니다. 그날 밤 잠자리에 누웠는데 문득 무서운 생각이 들었습니다. 오늘 밤에도 제 숨이 멈출까? 그리고 혹시 다시 시작되지 않으면 어쩌지? 성호 씨가 제 곁으로 와서 누웠습니다. 오랜만에 같은 방에서 자는 거였죠. 오늘은 내가 지켜볼게. 걱정하지 말고 편히 자. 남편의 따뜻한 손이 제 손을 감쌌습니다. 하지만 잠은 쉽게 오지 않았죠. 웃음 속에 가려져 있던 불안이 이제는 선명하게 모습을 드러낸 것 같았습니다. 월요일 아침 은주가 일하는 병원의 수면 클리닉을 찾았습니다. 은주가 미리 예약을 해놨다며 저와 성호 씨를 데리고 갔죠. 처음 오셨나요? 간호사가 친절하게 물었습니다. 저는 고개를 끄덕였죠. 병원 특유의 소독약 냄새가 코를 찔렀습니다. 의사 선생님은 젊은 여자분이었습니다. 차분한 목소리로 증상을 물어봤죠. 코골이는 언제부터 시작되셨어요? 글쎄요. 한 5년 전부터인 것 같은데. 낮에 많이 졸리신가요? 네. 요즘은 특히 심해요. 의사 선생님이 이것저것 물어봤습니다. 두통은 있는지, 집중력은 어떤지, 밤에 자주 깨는지. 제가 대답할 때마다 선생님의 표정이 점점 심각해졌죠. 수면다운 검사를 해보셔야 할 것 같습니다. 그게 뭔가요? 하룻밤 병원에서 주무시면서 수면 상태를 정밀하게 검사하는 겁니다. 일주일 후 검사를 받기로 했습니다. 병원에서 하룻밤을 자는 게 어색했지만 은주가 꼭 필요한 검사라고 했죠. 검사 당일 저녁 병실처럼 생긴 방에 들어갔습니다. 간호사가 제 머리와 가슴, 다리에 센서들을 붙였죠. 마치 로봇이 된 것 같았습니다.
편하게 주무세요. 평소처럼 자시면 됩니다. 하지만 어떻게 평소처럼 잘 수 있겠습니까? 온몸에 선이 연결되어 있는데 말이죠. 그래도 피곤했던 탓인지 어느새 잠이 들었습니다. 다음 날 아침 검사가 끝나고 일주일 후에 결과를 들으러 다시 병원을 찾았습니다. 은주도 함께였죠. 의사 선생님이 컴퓨터 화면을 보여줬습니다. 복잡한 그래프들이 가득했죠. 김미정님 검사 결과 중증 수면무호흡증으로 진단됩니다. 중증이라는 단어가 가슴을 때렸습니다. 시간당 무호흡 지수가 43회입니다. 정상은 5회 미만이거든요. 그렇게 심한 건가요? 성호 씨가 놀란 목소리로 물었습니다. 네. 자는 동안 1시간에 43번씩 숨이 멈춘다는 뜻입니다. 가장 긴 무호흡은 58초였습니다. 58초. 거의 1분 동안 숨을 안 쉬었다는 겁니다. 듣고도 믿기지 않았죠. 선생님이 계속 설명했습니다. 수면 중 산소 포화도가 70%까지 떨어졌습니다. 정상은 95% 이상이어야 하는데요. 그게 왜 위험한 건가요? 쉽게 말하면 매일 밤 수십 번씩 질식하는 것과 같습니다. 심장과 뇌에 엄청난 부담을 주죠. 의사 선생님이 자료를 하나 더 보여줬습니다. 수면무호흡증을 치료하지 않으면 심장마비 위험이 5배, 뇌졸중 위험이 3배 증가합니다. 고혈압, 당뇨, 치매 위험도 높아지고요. 저는 손이 떨렸습니다. 그저 콧골이라고 생각했던 게 이렇게 무서운 병이었다니. 엄마, 내가 뭐라고 했어? 빨리 치료받아야 한다고 했잖아. 은주가 제 손을 꼭 잡았습니다. 눈에 눈물이 고여 있었죠. 치료는 어떻게 하나요? 성호 씨가 의사에게 물었습니다. 양압기 치료가 가장 효과적입니다. 자는 동안 마스크를 착용하고 공기압으로 기도를 열어주는 거죠. 선생님이 양압기라는 기계를 보여줬습니다. 생각보다 작고 단순해 보였죠. 이걸 매일 써야 하나요? 네. 평생 사용하셔야 합니다. 그리고 체중 감량, 금연, 금주도 필요하고요. 평생이라는 말이 무겁게 다가왔습니다. 하지만 선택의 여지는 없었죠. 진료실을 나오면서 성호 씨가 제 어깨를 감싸 안았습니다. 걱정 마. 우리 같이 이겨내자. 당신한테 미안해요. 그동안 고생 많았죠. 무슨 소리야. 당신이 건강해야 나도 행복한 거지. 병원 로비에서 은주가 저를 꽉 안았습니다. 엄마, 이제라도 알아서 다행이야. 꼭 치료받고 건강해져. 저는 딸의 등을 토닥였습니다. 그리고 다짐했죠. 이 병을 꼭 이겨내겠다고. 사랑하는 가족들을 위해서라도 건강해져야겠다고. 그날 오후 양압기를 처방받고 집으로 돌아왔습니다. 작은 기계 하나가 제 생명을 지켜줄 거라니 아직도 실감이 나지 않았습니다. 하지만 이제는 알았죠. 콧골이는 단순한 습관이 아니라 제 몸이 보내는 절박한 구조 신호였다는 것을. 양압기를 처방받고 일주일이 지났습니다. 하지만 적응이 쉽지 않았죠. 마스크를 쓰고 자는 게 답답해서 자꾸 무의식 중에 벗어버렸습니다. 또 벗었네. 아침마다 성호 씨가 한숨을 쉬었습니다. 제 옆에 벗겨진 마스크가 놓여 있었죠. 미안해요. 자면서 모르게. 이렇게 해서 언제 나아지려고 그래. 성호 씨의 목소리에 짜증이 묻어났습니다. 이해는 했지만 서운했죠. 며칠 후 저녁, 성호 씨가 친구들과 술을 마시고 들어왔습니다. 평소와 달리 많이 취한 것 같았죠. 여보, 많이 마셨어요? 조금. 성호 씨가 소파에 털썩 앉았습니다. 그리고는 갑자기 말했죠. 친구들이 그러더라. 자기들도 다 코골지만 멀쩡히 잘 산다고. 양압기 같은 거 없어도 괜찮다고. 제 가슴이 철렁했습니다. 그게 무슨 말이에요? 나도 젊을 때부터 코 골았어. 그래도 이 나이까지 잘 살아왔잖아. 너무 호들갑 떠는 거 아니야? 순간 화가 치밀어 올랐습니다. 제가 얼마나 무서운 마음으로 매일 밤을 보내는지 성호 씨는 모르는 겁니다. 호들갑이라고요?
의사 선생님이 뭐라고 했는지 못 들었어요? 의사들은 원래 겁을 줘야 장사가 되니까. 장사요? 지금 제 목숨이 달린 문제인데 장사라고요? 목소리가 점점 커졌습니다. 35년 결혼 생활 중에 이렇게 언성을 높인 적이 거의 없었죠. 성호 씨도 발끈했습니다. 왜 이렇게 예민하게 굴어? 그냥 피곤해서 코 고는 건데. 피곤해서가 아니라 병이라고요. 제가 자다가 21분 가까이 안 쉰다고요. 그래도 지금까지 잘 살아있잖아. 그 말에 저는 할 말을 잃었습니다. 눈물이 났죠. 서러웠습니다. 제일 가까운 사람이 제 고통을 이해하지 못한다는 게 당신은 모르죠. 매일 아침 머리가 깨질 것 같은 게 어떤 기분인지, 낮에 졸려서 아무것도 할 수 없는 게 얼마나 괴로운지, 목소리가 떨렸습니다. 그리고 혹시 오늘 밤에 제가 다시 안 깨어난다면 당신은 어떻게 하실 거예요? 성호 씨의 얼굴에서 혈기가 빠졌습니다. 술이 확 깬 것 같았죠. 무슨 소리야? 그런 일은 없어. 어떻게 장담해요? 의사 선생님이 그랬잖아요. 심장마비 위험이 5배라고. 저는 눈물을 닦으며 일어섰습니다. 나도 그냥 늙어가는 거라고 생각했어요. 하지만 이건 늙는 게 아니라 죽어가는 거예요. 방으로 들어가려는데 성호 씨가 제 팔을 잡았습니다. 미안해. 내가 잘못했어. 나요. 아니야. 들어봐. 정말 미안해. 성호 씨의 눈에도 눈물이 고였습니다. 사실은 나도 무서워. 밤에 당신 숨소리가 멈출 때마다 가슴이 덜컥 내려앉아. 혹시나 하는 마음에 당신 콧구멍에 손을 대보기도 했어. 몰랐습니다. 성호 씨도 무서워하고 있었다는 걸. 그런데 인정하기 싫었어. 당신이 그렇게 위험한 상태라는 걸. 내가 지켜줄 수 없다는 게 자존심이 상했나 봐. 성호 씨가 제 손을 꼭 잡았습니다. 미안해. 정말 미안해. 내가 바보였어. 저도 울음이 터졌습니다. 서로 부둥켜 안고 한참을 울었죠. 그날 밤 성호 씨가 직접 양압기 마스크를 제 얼굴에 씌워줬습니다. 불편하면 말해. 내가 조절해 줄게. 고마워요. 뭘? 우리가 함께 이겨내야지. 처음으로 마스크를 끝까지 쓰고 잤습니다. 성호 씨가 제 손을 잡고 있었기 때문에 무섭지 않았죠. 다음 날 아침 기적 같은 일이 일어났습니다. 머리가 맑았습니다. 정말 오랜만에 느끼는 개운함이었죠. 어때? 좀 나아? 성호 씨가 물었습니다. 네. 정말 달라요. 머리가 이렇게 맑은 건 처음이에요. 다행이다. 정말 다행이야. 성호 씨가 제 이마에 입을 맞췄습니다. 그제야 깨달았습니다. 혼자가 아니라는 것을, 이 병과 싸우는 건 저 혼자가 아니라 우리 부부라는 것을. 갈등이 폭발했지만 그 덕분에 서로의 진심을 알게 되었죠. 밖에서 참새들이 지저귀는 소리가 들렸습니다. 오늘따라 유난히 경쾌하게 들렸죠. 새로운 아침이 시작되고 있었습니다. 양압기 치료를 시작한 지 한 달이 지났습니다. 몸이 점점 좋아지면서 역설적으로 그동안 제가 얼마나 아팠는지 깨닫게 되었죠. 어느 날 오래된 일기장을 정리하다가 3년 전 일기를 발견했습니다. 오늘도 수업 중에 졸았다. 아이들이 쳐다보는 게 느껴졌지만 눈꺼풀이 너무 무거웠다. 교사로서 부끄러웠다. 그때는 단순히 나이 탓이라고 생각했습니다. 하지만 이미 그때부터 수면무호흡증이 시작됐던 거였죠. 또 다른 일기를 읽었습니다. 지우 돌잔치 때 사진을 봤는데 내 얼굴이 너무 부어 있었다. 왜 이렇게 피곤해 보일까? 손님들 앞에서 실수할까봐 커피를 4잔이나 마셨는데도 졸렸다. 손주의 첫 생일, 그 소중한 순간마저도 제대로 즐기지 못했던 겁니다. 기억이 하나둘 떠올랐습니다. 작년 봄 제자들 동창회가 있었죠. 30년 만에 만나는 제자들이었습니다. 하지만 저는 중간에 화장실에 가서 잠깐 눈을 붙였죠. 너무 졸려서 도저히 버틸 수가 없었거든요. 제자들은 선생님이 피곤하신가 보다 했지만 저는 창피했습니다. 또 있었습니다.
은주의 병원 진급 축하 모임 때였죠. 딸이 수간호사가 되는 자리였는데 축사를 하다가 말이 꼬였습니다. 머릿속이 하얘져서 뭘 말하려고 했는지 잊어버렸죠. 다들 웃어넘겼지만 은주의 서운한 표정을 봤습니다. 지난 크리스마스에는 더 심했죠. 가족들과 영화를 보러 갔는데 시작한 지 10분 만에 잠들었습니다. 지우가 계속 흔들어 깨웠지만 또 잠들기를 반복했죠. 결국 영화가 뭔지도 모르고 나왔습니다. 할머니는 맨날 자요. 지우가 그날 했던 말이 떠올랐습니다. 손주와 놀아주고 싶었지만 체력이 따라주지 않았죠. 성호 씨와의 추억도 있었습니다. 결혼 30주년 여행으로 제주도에 갔을 때였죠. 렌트카를 빌려서 해안도로를 달렸는데 조수석에서 계속 졸았습니다. 성호 씨 혼자 운전하느라 힘들었을 텐데. 여보, 바다 좀 봐. 정말 예쁘다. 성호 씨가 몇 번이나 깨웠지만 저는 제대로 보지 못했습니다. 그 아름다운 풍경들을 놓쳤죠. 더 가슴 아픈 건 학교에서의 기억이었습니다. 마지막 해 공개 수업이 있었죠. 다른 선생님들과 학부모님들이 참관하는 중요한 수업이었습니다. 하지만 수업 중간에 멍해지면서 같은 내용을 2번 설명했습니다. 아이들이 수군거렸죠. 선생님, 아까 그거 하셨는데요. 그때 느꼈던 당황스러움과 부끄러움이 다시 밀려왔습니다. 은퇴식 날도 그랬습니다. 동료 선생님들이 준비한 송별회에서 인사말을 하다가 울컥해서 말을 잇지 못했죠. 다들 감동해서 우는 줄 알았지만 사실은 머리가 멍해서 무슨 말을 해야 할지 몰랐던 겁니다. 이 모든 게 수면무호흡증 때문이었다니. 저는 한숨을 쉬며 일기장을 덮었습니다. 그때 성호 씨가 들어왔죠. 뭘 그렇게 심각하게 봐? 옛날 일기예요. 지난 몇 년간 제가 놓친 순간들이 너무 많아서. 성호 씨가 제 옆에 앉았습니다. 과거는 과거야. 중요한 건 지금부터지. 하지만 그 소중한 시간들을 아직 늦지 않았어. 우리한테는 앞으로가 더 많이 남았잖아. 성호 씨가 제 손에 뭔가를 쥐어줬습니다. 제주도 여행 팸플릿이었죠. 다시 가자. 이번엔 당신이 제대로 볼 수 있게 천천히 둘러보자. 눈물이 났습니다. 잃어버렸다고 생각한 시간들이 아직 끝나지 않았다는 게 고마웠죠. 그래요. 이번엔 꼭 깨어 있을게요. 그래야지. 내가 고른 숙소가 얼마나 좋은데. 우리는 웃었습니다. 잃어버린 순간들은 아프지만 그것이 있었기에 지금의 소중함을 더 잘 알게 되었죠. 창밖으로 석양이 지고 있었습니다. 저물어가는 하루가 아니라 내일을 기다리는 저녁이었습니다. 이제는 제대로 된 잠을 자고 맑은 정신으로 새로운 날을 맞이할 수 있다는 게 감사했죠. 병원 재방문 날이었습니다. 이번엔 성호 씨가 적극적이었죠. 아침 일찍부터 저를 깨우고 같이 준비했습니다. 오늘은 꼭 제대로 배워와야 해. 양압기 사용법이랑 주의사항 같은 거. 의사 선생님이 밝은 표정으로 맞아주었습니다. 한 달 사용해 보시니 어떠세요? 처음엔 힘들었는데 이제 좀 적응됐어요. 확실히 아침이 달라졌고요. 다행이네요. 데이터 한번 볼게요. 선생님이 양압기에서 칩을 꺼내 컴퓨터에 연결했습니다. 화면에 그래프들이 나타났죠. 많이 좋아지셨네요. 시간당 무호흡 지수가 3회로 줄었습니다. 정상 범위예요. 정말요? 성호 씨와 저는 서로를 바라보며 웃었습니다. 하지만 사용 시간이 좀 짧네요. 하루 평균 4시간 정도만 쓰고 계시는데 최소 6시간 이상은 써야 해요. 자다가 답답해서 벗을 때가 있어요. 처음엔 다들 그래요. 압력 설정을 조금 조정해 드릴게요. 선생님이 직접 양압기를 조작하며 설명했습니다. 성호 씨는 메모까지 하면서 열심히 들었죠. 그리고 생활 습관도 중요합니다. 체중 감량하셨어요? 2kg 정도요. 좋아요. 5kg만 더 빼면 좋겠네요. 운동은 하고 계신가요? 아침마다 산책해요. 남편이랑 같이.
성호 씨가 덧붙였습니다. 저희가 운동 일지도 쓰고 있어요. 매일 10,000보씩 걷고 있습니다. 선생님이 감탄했습니다. 부군께서 정말 잘 도와주시네요. 가족의 지지가 제일 중요하거든요. 집으로 돌아오는 길에 성호 씨가 제안했습니다. 수영 배워볼래? 의사 선생님이 수영이 좋다고 했잖아. 이 나이에 나이가 무슨 상관이야. 우리 동네 수영장에 실버반도 있대. 다음 주부터 수영을 시작했습니다. 처음엔 물이 무서웠지만 강사님이 친절하게 가르쳐 주었죠. 할머니 잘하시네요. 금방 배우시겠어요. 같은 반 할머니들과도 친해졌습니다. 다들 건강 때문에 시작했다고 하더군요. 집에서도 변화가 있었습니다. 침실을 새로 정리했죠. 양압기를 놓을 협탁을 사고 가습기도 들였습니다. 베개도 수면무호흡증에 좋다는 걸로 바꿨고요. 식단도 바꿨습니다. 저녁은 가볍게 먹고 자기 3시간 전에는 아무것도 먹지 않기로 했죠. 처음엔 배가 고팠지만 일주일 정도 지나니 익숙해졌습니다. 은주가 주말에 와서 깜짝 놀랐습니다. 엄마, 얼굴색이 완전 달라졌어. 훨씬 생기 있어 보여. 그래, 나도 거울 볼 때마다 놀라. 눈 밑 다크서클도 많이 옅어졌어. 지우도 신기해했습니다. 할머니, 이제 안 자요? 그래. 이제 할머니가 지우랑 많이 놀아줄 수 있어. 실제로 체력이 많이 좋아졌습니다. 오후에도 졸리지 않고 집중력도 돌아왔죠. 어느 날은 오랜만에 요리 교실에 등록했습니다. 전에는 서서 요리하는 게 힘들어서 포기했었는데 이제는 2시간 내내 서 있어도 괜찮았죠. 와, 선생님 솜씨가 정말 좋으시네요. 요리 선생님의 칭찬에 기분이 좋았습니다. 만든 요리를 집에 가져가서 가족들과 나눠 먹었죠. 엄마 요리 실력이 더 좋아진 것 같은데? 은주의 말에 성호 씨가 웃었습니다. 엄마가 요즘 완전 달라졌어. 활력이 넘친다니까. 정말이었습니다. 제 삶에 활력이 돌아왔죠. 일기를 다시 쓰기 시작했습니다. 이번엔 감사일기였죠. 오늘도 양압기 덕분에 잘 잤다. 아침에 일어나니 머리가 맑았다. 성우와 한강공원을 걸었다. 벚꽃이 정말 예뻤다. 내가 이런 풍경을 제대로 볼 수 있다는 게 감사하다. 매일 작은 것에 감사하며 살기 시작했습니다. 숨 쉬는 것, 맑은 정신으로 하루를 시작하는 것, 사랑하는 사람들과 함께하는 것. 변화는 계속되었습니다. 체중도 목표치까지 감량했고 혈압도 정상으로 돌아왔죠. 무엇보다 삶의 질이 완전히 달라졌습니다. 여보, 고마워요. 당신이 없었으면 이렇게 못했을 거예요. 뭘, 우리가 부부잖아. 같이 늙어가는 거지. 성호 씨가 제 손을 꼭 잡았습니다. 따뜻했죠. 이제 시작이었습니다. 건강한 노년의 시작. 가을이 왔습니다. 양압기 치료를 시작한 지 6개월이 지났죠. 오늘은 온 가족이 저희 집에 모이기로 한 날이었습니다. 추석도 아니고 특별한 날도 아니었지만 은주가 제안했죠. 엄마가 건강해진 걸 축하하는 파티를 하자고. 오후부터 음식 준비로 분주했습니다. 잡채, 전, 갈비찜까지. 전에는 이런 큰 요리를 하면 중간에 쉬어야 했는데 이제는 한 번에 끝낼 수 있었죠. 와, 엄마 정말 달라졌다. 예전 같으면 벌써 소파에 누워 있었을 텐데. 은주가 감탄했습니다. 저녁 6시 식탁에 둘러앉았습니다. 성호 씨가 와인을 따르며 건배를 제안했죠. 우리 엄마의 건강을 위하여. 할머니 건강. 지우도 주스잔을 높이 들었습니다. 식사를 하면서 이런저런 얘기를 나눴습니다. 사위가 먼저 말을 꺼냈죠. 어머니, 정말 얼굴이 10년은 젊어지신 것 같아요. 맞아. 엄마 피부도 좋아졌어. 뭐 특별한 거 바른 거야? 은주가 물었습니다. 아니야. 그냥 잘 자니까 그런가 봐. 정말이었습니다. 제대로 된 수면이 최고의 화장품이었죠. 성호 씨가 갑자기 고백했습니다. 사실 처음엔 나도 양압기 때문에 잠을 못 잤어. 기계 소리가 신경 쓰였거든.
정말 미안해요. 아니야. 근데 지금은 오히려 그 소리가 없으면 불안해. 당신이 제대로 숨쉬고 있다는 증거니까. 성호 씨의 말에 가족들이 조용해졌습니다. 여보, 오늘은 집이 조용하네. 당신 숨소리가 고마워서 잠이 더 잘 와. 몇 달 전 성호 씨가 했던 말이었죠. 그 말이 얼마나 진심이었는지 이제 알 것 같았습니다. 은주가 스마트폰을 꺼냈습니다. 엄마, 이거 봐. 내가 수면무호흡증 카페에 엄마 이야기를 올렸더니 댓글이 이렇게 많이 달렸어. 화면을 보니 정말 많은 사람들이 응원의 메시지를 남겼더군요. 저희 아버지도 똑같아요. 용기 얻고 갑니다. 가족의 사랑이 최고의 약이네요. 저도 치료받기로 결심했어요. 가슴이 뭉클했습니다. 제 이야기가 누군가에게 희망이 될 수 있다니. 지우가 갑자기 일어나서 제게 왔습니다. 할머니, 이거요. 작은 그림을 건네줬습니다. 저와 성호 씨가 손잡고 자는 모습을 그린 거였죠. 그림 아래엔 삐뚤빼뚤한 글씨로 이렇게 쓰여 있었습니다. 할머니, 이제 안 무서워요. 사랑해요. 눈물이 났습니다. 그동안 손주에게까지 걱정을 끼쳤다는 게 미안했죠. 밤 10시 가족들이 돌아가고 저희 부부만 남았습니다. 거실을 정리하고 침실로 들어갔죠. 양압기를 준비하는 게 이제는 자연스러운 일과가 되었습니다. 오늘 정말 좋았어요. 나도. 우리 가족이 이렇게 화목해서 감사해. 침대에 나란히 누웠습니다. 예전처럼 같은 침대, 같은 이불이었죠. 양압기를 작동시켰습니다. 규칙적인 기계음이 들렸죠. 처음엔 시끄럽게 느껴졌던 그 소리가 이제는 편안한 자장가 같았습니다. 성호 씨가 제 손을 잡았습니다. 잘 자. 내일 또 좋은 날이 될 거야. 당신도 잘 자요. 눈을 감았습니다. 콧구리는 부끄러운 소음이 아니었습니다. 제 몸이 보내는 절박한 신호였죠. 그 신호를 무시했다면 어떻게 되었을까요? 생각만 해도 아찔합니다. 이제야 알았습니다. 가장 가까운 사람과의 거리는 바로 건강에서 시작된다는 것을. 건강해야 사랑할 수 있고 건강해야 함께할 수 있습니다. 창밖으로 보름달이 떴습니다. 몇 달 전과 똑같은 달이었지만 느낌은 완전히 달랐죠. 차갑게 느껴졌던 달빛이 오늘은 따뜻하고 포근했습니다. 저는 양압기 마스크를 쓴 채로 미소 지었습니다. 불편하지 않았습니다. 오히려 안심이 되었죠. 이 작은 기계가 제 생명을 지켜주고 있다는 게. 성호 씨의 규칙적인 숨소리가 들렸습니다. 저도 곧 잠들 것 같았죠. 내일 아침에는 맑은 정신으로 눈을 뜰 겁니다. 그리고 성호 씨와 함께 산책을 나가겠죠. 은준에도 들르고 친구들도 만날 겁니다. 평범한 일상이지만 이제는 그 평범함이 얼마나 소중한지 알았습니다. 저는 수면무호흡증 환자입니다. 하지만 그것이 제 삶을 규정하지는 않습니다. 오히려 더 건강하게, 더 감사하게 살아가는 법을 배웠죠. 오늘도 저는 양압기와 함께 잠듭니다. 그리고 내일도 모레도 그럴 겁니다. 그것이 제가 사랑하는 사람들과 더 오래, 더 행복하게 살아가는 방법이니까요. 조용한 밤입니다. 예전의 시끄러운 콧소리 대신 이제는 규칙적인 양압기 소리와 평화로운 숨소리만 들립니다. 새로운 밤이 시작되었습니다. 건강한 밤, 희망찬 밤, 사랑이 가득한 밤이